네, 나무는 우리 생활에서 여러 가지 용도로 활용이 되는데요. 특히나 겨울에는 난방용으로 또 캠프파이어의 레저용으로도 많이 쓰이고 있습니다. 이곳은 품질 좋은 참나무만을 가공, 유통하는 곳인데요. 지금부터 함께 둘러보시죠. 친환경 트렌드가 확산되고 캠핑과 같은 야외 레저 인구가 증가함에 따라 일부 농촌 지역이나 특수한 목적으로 사용되었던 장작이 새롭게 각광받고 있는데 화력이 가장 좋은 순수 참나무 장작만을 취급하며 벌목부터 배송까지 철저한 품질 관리를 통해 다양한 고객이 만족하는 최적의 장작을 생산, 유통하고 있는 장작 전문 기업이 있어 찾아가 보았다. 품질 좋은 장작을 생산하고 있다고 해서 찾아온 이곳. 통나무를 잘게 쪼개어 장작으로 만드는 과정은 기계가 사람을 대신해 줄 뿐 전통적인 땔감 제조 방식과 큰 차이가 없어 보이는데 저희는 전국에 품질 좋은 참나무를 가지고 난방용, 구이용, 숯가마용 등으로 참나무 벌목에서부터 가공, 건조, 유통까지 하는 참나무 장작 전문 회사입니다. 장작은 주로 난방이나 취사를 위해 사용되므로 무엇보다 지속적인 화력을 유지하는 것이 가장 중요한데 그래서 고품질 장작용으로 사용되는 나무가 바로 참나무 되시겠다. 참나무는 전국에서 벌목할 수 있는 나무의 양은 한정되어 있습니다. 그 안에서도 좋은 참나무만을 수급하기 위해서 전국 벌목업체들과 계약을 해서 그것을 가지고 자연 상태에서 가공 건조시켜 용도에 맞는 장작으로 유통시킵니다. 무엇보다도 최적의 함수율을 맞춰 정확히 맞춰 배송하는 것이 저희 회사의 경쟁력입니다. 마른 장작이 잘 탄다라는 말이 있듯 장작의 품질에 있어 가장 중요한 것이 바로 나무의 수분 함유량. 그렇기에 용도별로 적절한 수분을 유지해야만 장작의 기능을 다할 수 있는 것. 네, 장작에서 함수율은 굉장히 중요합니다. 처음 나무가 들어왔을 때 보통 함수율이 55 정도가 됩니다. 절단해서 쪼개서 자연 건조 상태에서 포장을 해서 출하를 하게 되는데 장작용은 20에서 25 정도 맞추고 캠핑장용은 15에서 20의 함수율을 맞춰서 출하를 할 때가 가장 화력이 좋습니다. 너무 많이 말려서 함수율이 10% 이하로 떨어지면 불씨가 날려서 소비자들이 옷을 태우는 사례가 있기 때문에 그거는 좋지 않습니다. 나무 땔감에 대한 수요가 증가함에 따라 참나무를 용도에 맞게 가공하는 과정 역시 상당히 중요한데 고객의 다양한 요구에 맞춰 여러 형태의 장작을 공급하고 있는 이 기업. 우선 나무 그대로 원목은 숯가마에 숯을 만드는 용도나 또 표고버섯을 재배하는 용도로 출하가 되고 절단목은 찜질방이나 각 가정의 난방용 보일러용으로 나가고 장작은 실내 벽난로나 캠핑장 또 바베큐 구이용으로 출하됩니다. 현재 서울 경기 지역에 한 100여 군데, 캠핑장, 식당 한 50군데, 찜질방, 일반 가정집으로 유통되고 있습니다. 네, 나무의 종류는 참 여러 가지잖아요. 그렇죠. 그중에서도 왜 참나무만을 사용을 하는 거예요? 참나무는 다른 나무에 비해서 밀도가 높기 때문에 불이 붙었을 때 화력이 무척 잘 나옵니다. 또한 유해 성분이 방출되지 않기 때문에 특유의 나무 향으로 심신정화에도 좋습니다. 이 장작으로 쓰이는 이 절단 가공 과정 어떻게 돼요? 전국 벌목장에서 그 벌목된 나무가 저희 토장으로 들어옵니다. 들어오면 그것을 첫 번째로 절단을 하죠. 절단을 토막을 쳐서 그것을 기계에다 넣어서 쪼개서 이제 포장을 해서 이제 자연 상태로 건조를 시킵니다. 자연 바람에. 그래서 건조된 나무를 전국 각지 거래처로 배송을 합니다. 친환경적이고 실용성 높은 연료로 새로이 부각되고 있는 장작의 가공과 유통을 통해 참나무의 향긋함과 따뜻함을 전하고 있는 이 기업의 힘찬 발걸음을 기대해본다. 네, 앞으로 참나무 장작에서 더 확장시켜서 산에서 가주 내리지 못하고 버려지는 나뭇가지를 톱밥으로 가공해서 가축 축사 바닥에 까는 용도로 유통할 계획입니다. 그래서 장작뿐만 아니라 톱밥까지 원스톱으로 해결하는 나무 전문 가공회사로 나아가겠습니다.